హలో యాస్, వెల్కమ్ టు మై ఛానల్ ఎంజర్ పుష్. ఈరోజు మా చిట్టాలకి బాగా కోల్డ్ కాఫ్ అయింది కాబట్టి తనకి ఎన్ని కాఫ్ సిరప్స్ వేసినా కాఫ్ తగ్గట్లేదు. అందుకని నేను ఎప్పుడు యూజ్ చేసే ఒక రెమెడీ ఉంది, అదేంటో మీకు చూపించాలని వీడియో తీస్తున్నా. తమలపాకులు చూస్తున్నారు కదా, తమలపాకులు, కర్పూరం, ఆ పక్కనే కొబ్బరి నూనె. చూద్దాం ఎలా చేయాలో. పెట్టుకొని అందులో కొంచెం కొబ్బరి నూనె, ఇది కొబ్బరి నూనె కొంచెం ఒక చలికాలం కదా, గడ్డ కట్టుకుంది. మొత్తం కొంచెం బాగా హీట్ అయ్యేదాకా చూసి స్టవ్ ఆపేసి దీన్ని ఇలా ఇక్కడ పెట్టుకొని ఈ కర్పూరం బిళ్ళలు ఉన్నాయి కదా, వీటిని ఇలా నలుగు కొట్టేసి ఇందులో వేయాలి. స్టవ్ పైనే ఉన్నప్పుడు హీట్ ఆయిల్లో వేస్తే ఫ్లేమ్స్ వస్తాయి కాబట్టి ఇలా హీట్ ఆయిల్లో వేయాలి. దించాక స్టవ్ ఆపేసాక ఇవి కరిగిపోతాయి. ఈ ఆయిల్లో ఇవి కంప్లీట్గా కరిగాయి. మా పాపకి 4 years అలా ఉంటాయి కాబట్టి ఓకే 3 తీసుకున్నాను నేను ఇవి కర్పూరం బిళ్ళలు. ఇలా చేసి పక్కన వేసుకొని ఒకసారి స్టవ్ ఆన్ చేద్దాం. మనం ఏ ఆకులు అయితే వేయాలనుకుంటామో వీటిని కొంచెం ఇలా హీట్ చేసుకొని పక్కన పెట్టేసుకొని, ఎందుకంటే తనకి వేస్తున్నప్పుడు చల్లగా ఉంటే లేచిపోతుంది నిద్ర. సో ఇలా చేసుకుంటే బాగుంటుంది. వెచ్చగా ఉంటాయి వేసాక. మంచి స్మెల్ వస్తుంది మాకు, మంచి ఏంటి విక్స్ లాగా వస్తుంది స్మెల్. దీంతో బ్రీతింగ్ కూడా చాలా బాగుంటుంది పిల్లలకి. ఓకే, స్టవ్ ఆపేసి ఇది చల్లగా అయిపోయింది. ఇప్పుడు దీన్ని వీటికి అప్లై చేసుకుందాం. ఇక్కడ కూర్చొని ఈ పేస్ట్, ఈ ఆయిల్ని ఇలా అప్లై చేసి ఇలా చేసి తనకి ఛాతి పైన, వీపులో ఇలా వేసామంటే తెల్లారేసరికి మొత్తం నంజంతా లాగేస్తుంది అంటారు. ఏమో కానీ మా పాపకి అయితే తగ్గిపోయింది. చాలాసార్లు వేసాను నేను ఇలా. ఇప్పుడు వింటర్ కదా, చాలామందికి ఇలాగే అవుతూ ఉంటుంది చిన్నపిల్లలకి. సో ఇలా చేసి వేయండి, ఒకసారి ట్రై చేయండి, బాగా పనిచేస్తుంది. ఎన్ని సిరప్స్ వేసినా చాలా పిల్లలకి కాఫ్ అయితే తగ్గిపోదు. సో ఇలా చాలా వెచ్చగా ఉంటుంది, త్వరగా తగ్గిపోద్ది. ఓకే ఫ్రెండ్స్,
ఓకే, ఇలా వేస్తే సరిపోతుంది. ఇంకా ఇలా నేను ఇవన్నీ వేసేస్తాను. ఓకే ఫ్రెండ్స్, నచ్చితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్.